งศูนย์พักพิงบ้านไร้อิงธรรม ทุ่งโป่งเมืองปาน ฝากบอกลูกหลาน ญาติมิตรทุกคน พ่อแม่ปู่ย่าตายาย ฝืนใจจำทน จำจากบ้านตนสู่ส ทุกคำ จะศักดิ์สิทธิ์บวร องค์พระสัมมา แสงธรรมสว่างขึ้นกลางใจ ให้ผู้สูงวัยภูมิใจร่มโพธิ์ทอง ตรงตามธรรมองค์พ่อครูบาเจ้าศรีวิชัย ท่านทำนายไว้เป็นจริงทุกคำ พระมหาสมชาติ ชาตปัญโญ สร้างศูนย์อิงธรรม พร้อมญาติธรรม เพื่อคนชรา แสงธรรมสว่างขึ้นกลางใจ ให้ผู้สูงวัยภูมิใจ โชคดีเกิดมา ได้ร่มโพธิ์ทอง ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุต๋นต๋นจุองค์องค์ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามเจ๊า ยามสายเนาะ เวลา 10 นาฬิกาเถิง 11 นาฬิกา ตางสถานีวิทยุเ พื่อการศึกษาศาสนาวัฒนธรรม วัดฝายหิน โดยความเมตตาของท่านพระครูผู้อำนวยการสถานีวิทยุวัดฝายหิน ท่านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาสวัดฝายหิน ครูบาอาจ๋ารย์ต๋นบุญผู้มีเมตตาต่อต๋นตั๋วแห่งอาตมาภาพ ได้เมตตาถวายเวลา เพื่อหื้ออาตมาภาพพระมหาสมชาติ ชาตปัญโญ จากอุทยานธรรมพระสุนทรมุนี จังหวัดลำปาง ได้มีโอกาสมาปบปะมาจัดรายก๋าน เอาธรรมะมาเป๋นบรรณาการฝากกับศรัทธาปี้น้อง ซึ่งเป๋นอี่ป้ออี่แม่ตังหลาย เป๋นคนตี้สนใจ๋ใฝ่ในธรรม ในพื้นที่ของอำเภอเมืองเจียงใหม่ อำเภอสันทราย อำเภอดอยสะเก็ด อำเภอแม่ริม อำเภอแม่แตง อำเภอใก้เคียงเนาะ อำเภอสารภี แถวนี้ แถวละปูน แถวเจียงใหม่ สันป่าตองนี่ก็ฟังได้ ศรัทธาญาติโยมตังหลายก็ได้ฟังตวยกั๋นหลายอำเภอ สถานีวิทยุวัดฝายหินนี้เป๋นสถานีวิทยุเหมือนกับเป๋นสถานีแม่ของเครือข่ายคลื่นสีขาว บางครั้งบางทีก็จะรับสัญญาณจากวัดปากตางเจริญ จากตางเมืองฝาง จากตางลำปาง ไปออนแอร์ออกอากาศ ก็ในนามของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว โดยในนามของคณะศรัทธาญาติโยมทุกๆ ท่าน ต้องขอกราบคารวะขอบคุณไหว้สาครูบาอาจ๋ารย์เจ้าตี้เมตตาแบ่งปันเวลาถวายเวลามาเนาะ ทำหื้อเกล้ากระผม ทำหื้ออาตมาภาพได้มีโอกาสมาปบปะกับศรัทธาญาติโยมตางสถานีวิทยุแห่งนี้ ลำพังจัดรายก๋านตี้ลำปางนี้ โอ้ จะหื้ออี่ป้ออี่แม่ตางเจียงใหม่ละปูนได้รับฟังนั้น มันก็เป๋นไปบ่ได้ คลื่นสถานีมาบ่เถิง ต้านอาจ๋ารย์ก็เมตตาว่า โอ้ ทุกวันจันทร์เน่อต้านมหา เวลา 10 โมงเถิง 11 โมง 10 นาฬิกาเถิง 11 นาฬิกา จะมอบเวลา จะถวายเวลาหื้อ แล้วแต่ต้านมหาจะนำสาระธรรมอะหยังมาอู้มาจ๋ากับศรัทธาญาติโยมก็ได้ต๋ามนั้นนะ ห้ามมาร้องเพลงเนาะ ห้ามมาร้องเพลง ห้ามมาร้องไห้ ห้ามมาโฆษณาขายยา เอาแต่ธรรมะมาอู้มาจ๋า มาบอกมากล่าว มาเล่าหื้อศรัทธาญาติโยมได้รับฟัง ก็ได้จัดรายก๋านตางสถานีวิทยุแห่งนี้มาร่วมกับครูบาอาจ๋ารย์มาเป๋นเวลาหลายปี๋แล้วเหมือนกั๋นศรัทธา ตั้งแต่ปี๋ 63 จ๋นเถิงปัจจุบันนี้ ก็ได้เวลาหลายชั่วโมงเหมือนกั๋นเนาะ ต่อเดือนนี้ก็ได้หลายชั่วโมงจากตางวิทยุวัดฝายหินศรัทธา เวลาของรายก๋าน รายก๋านตางสถานีวิทยุ อู้เถิงว่าตี้เปิ้นเจ้าทำธุรกิจศรัทธา บางสถานีตี้เปิ้นเป๋นสถานีใหญ่นั่นเนาะ ออกอากาศครอบคลุมไปหลายพื้นตี้ ก๋ำลังส่งเปิ้นสูง อย่างของ มสมท ก้า อะหยังก้าหมู่นี้นะ คลื่นสัญญาณเปิ้นสูง คลื่นสัญญาณเปิ้นแรง แล้วก็เป๋นคลื่นตางธุรกิจตวย ศรัทธาญาติโยม บางเตื้อบางทีเนี่ย แอบไปถามคลื่นต่างๆ ตี้เปิ้นเป๋นคลื่นธุรกิจเนาะ ถามว่าเปิ้นเจ้ากั๋นแป๊งก่อเนี่ย เปิ้นออกอากาศขายของ เปิ้นเปิดเพลง เปิ้นหยังเนี่ย เปิ้นมีโฆษณาขายสินค้าหยังนี่ เปิ้นเจ้ากั๋นแป๊งก่ออี้นะ โอ้ เปิ้นเล่าหื้อฟัง อาตมาว่าใค่ได้สักชั่วโมงแต๊นะ เอาไว้จัดรายก๋านหื้อศรัทธาญาติโยมได้รับฟังตางสถานีเฮาเนี่ย มันไปไก๋อี้นะ เปิ้นว่า โอ้ บ่แป๊งอาจ๋ารย์ อี้นะ อาจ๋ารย์ว่าตกชั่วโมงสักเต้าใดฮะ เปิ้นสาบหื้อฟัง ปอสะดุ้ง ปอจะตกโต๊ะซะ เกิ่งชั่วโมง อันจะมีเวลาตี้บ่ค่อยดีนี่ มีเวลาอยู่เกิ่งชั่วโมง ต้านอาจ๋ารย์เอาก่อ เกิ่งชั่วโมงเต้าใด ต่อวันนี่ เกิ่งชั่วโมงนะเต้าใด เปิ้นว่าเกิ่งชั่วโมง 3,500 ซะนะ ปอจะปะคิดตกโต๊ะเนาะ โอ้ ธัมโมสังโฆ เปิ้นว่าแปงแต๊แปงว่าซะนะ เนาะ แต่สถานีวิทยุตี้วัดฝายหินนี่ บ่เกยได้คิดตังค์ครูบาอาจ๋ารย์ตี้มาจัดรายก๋านนะศรัทธา มีแต่บริก๋าร มีแต่จ้วยเหลือ อย่างต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจเนี่ย ก็มาจ้วยเหลืออาตมาภาพเนาะ ในเรื่องของก๋านมอนิเตอร์ควบคุม บางครั้งบางทีสัญญาณของอาตมาบ่ดีเนี่ย เปิ้นก็เข้ามาผ่อกอยควบคุมหื้อนะ บ่ได้ ตางโน้ตบุ๊กเนี่ย ถ้าอาตมาเสียบไฟเปิดโน้ตบุ๊กปุ๊บเนี่ย ต้านอาจ๋ารย์เปิ้นสามารถเข้ามาดูแลหื้อเลย เปิ้นเก่ง ครอบคลุมจากตางเจียงใหม่ปู้นนะ มาแหงมๆ อยู่หน้าคอมพิวเตอร์ของอาตมาได้สบายมาก อันนี้คือเทคโนโลยี เปิ้นว่ามันมีโปรแกรมปิดเปิด โปรแกรมตี้เปิ้นสามารถมาจ้วยเหลือเฮาได้ เอาจ้วย มีแต่จ้วยอย่างเดียว บ่มีคิดตังค์ศรัทธา ฉะนั้นเวลามีอะหยังเกิดขึ้นเนาะ ตางสถานีนั้น อย่างเช่นว่าบางครั้งบางทีนั้นสถานี สายส่งเสียก็ดี เครื่องเสียงเสียก็ดีเนาะ ได้ดำริริเริ่มอู้กั๋นกับ คือจริงๆ แล้วเป๋นโครงก๋านตี้โยมปี้พิสมัยและธรรมะคลายเครียดทีมงานของเปิ้น เปิ้นจัดกั๋นกู้ปี๋นะ จัดพระป่าเป๋นพระป่าบำรุงสถานีวิทยุวัดฝายหิน ปี๋ตี้แล้วอาตมาก็มีโอกาสได้ไปจ้วยเปิ้น เดินธรรมยาตราเพื่อการศึกษาไปตางอันเวียงป่าเป้า ไปตางดอยสะเก็ดอะ ศรัทธา ไปตางดอยสะเก็ด ไปตางพระธาตุศรีสองเมืองนั้นพอดี ก็ไปเถิงพระธาตุศรีสองเมืองก็ตี๋รถไปเจียงใหม่ ปลงอัน ปลงธุดงค์อยู่หั้น ยกนึ่ง พักยกตี้หั้น แล้วก็ไปปู้น ศรัทธา ไปตี้อันวัดฝายหิน ไปตานพระป่าตวยเปิ้น ต๋อนนั้นก็ได้ปัจจัยส่วนนึ่งตี้ศรัทธาญาติโยมเปิ้นฮอมจากเจียงห่มไปเถิงวังเหนือ วังเหนือแม่ขะจาน แล้วก็ไปเถิงพระธาตุศรีสองเมือง ได้ปัจจัยส่วนนึ่งก็เอาไปถวายครูบาอาจ๋ารย์เนาะ ตี้คลื่นของวัดฝายหิน ก็เล็กๆ น้อยๆ บ่ได้นักได้หนาหยังศรัทธา เพราะก๋านไปเดินธุดงค์นี่บ่ใจ้ว่าเฮาไปเดินเซาะตังค์เนาะ แต่ศรัทธาญาติโยมเปิ้นก็ถวาย เปิ้นก็ใส่บาตรมา เปิ้นเอาปัจจัยถวายเป๋นก้าน้ำก้าอาหารหยังเน่อต้านอาจ๋ารย์นี่นะ เปิ้นก็บ่ได้ใส่นักใส่หนาศรัทธา 100 200 ก็มีอยู่ 10 20 นี่ก็มีหลายเนาะ ก็ได้เอาไปถวายกับอาจ๋ารย์ แต่ปี๋นี้ก็จะจัดกั๋นเป๋นกิจจลักษณะเนาะ ก็คือจะทำพระป่าในวันตี้ 15 เดือนมกรา ซึ่งอาตมาภาพเองนั้นอู้กับทีมงานโยมปี้พิสมัย พิสมัย สุริโยดร แล้วก็ธรรมะคลายเครียด แล้วก็ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว โดยว่าอาตมาจะเดินธรรมยาตราเพื่อจ้วยเหลือสถานีวิทยุวัดฝายหิน ก๋องทุนของเปิ้นเนาะ ก๋องทุนตี้บำรุงวัสดุอุปกรณ์ก้าน้ำก้าไฟของวัดฝายหินนี้ จะเดินตั้งแต่วันตี้ 1 มกรา เปิ้นแอ่วปี๋ใหม่ เปิ้นม่วนปี๋ใหม่กั๋น มีตุ๊เจ้าตั๋วนึ่งเดินดำๆ เดินดำๆ อย่างเดินอย่างแมวเลยเนาะ เดินธุดงค์ เดินธุดงค์ มีบาตร มีกฎเหียเนาะ เดินธุดงค์ไปต๋ามเส้นทางต่างๆ ในพื้นที่ของจังหวัดเจียงใหม่ อำเภอเมือง อำเภอสันทราย อำเภอสันกำแปงเนาะ ออกจากตั๋วเมืองเจียงใหม่ ออกมาตางหางดง จะออกมาตางหางดงนี้ จากหางดงตี๋เข้าไปตางบันทิ ไปบันทิละปูนนี่นะ สดออกไปตางสันกำแปง สดออกไปตาง ออกสันกำแปง ออกดอยสะเก็ด ออกดอยสะเก็ด พดมาตางสันทราย ออกสันทราย ออกแม่ริม แล้วก็วนเข้ามาตางตั๋วเมืองเจียงใหม่ศรัทธา อันนี้คือเส้นทางตี้ก๋ำหนดว่าจะเดินไปเนาะ แต่เถิงเวลานั้นก็จะบอกศรัทธาญาติโยมแหมกำว่าจะเดินไปวันนี้จะเดินไปเส้นใดสายใด ก็ฟังจากศรัทธาญาติโยม ต้านอาจ๋ารย์มาแอ่วบ้านอี่แม่จิ้มนา เปิ้นท้ากั๋นนี่หลายสิบคนนะ ก็จะไป สายใดท้านักก็จะไปสายนั้นเนาะ เนาะ สายใดบ่โทรหากั๋นกับแล้วดับปิ้งก็บ่ฮู้เนาะ อาจจะบ่ได้ไปตางอำเภอนั้นก็ได้ บางคนฟังแต่รายก๋านตี้อาตมาจัดบ่เกยหันหน้ากั๋นกำเตื้อ เปิ้นก็ใค่หันนะ บางคนหันแล้วก็ผิดหวัง ก็แล้วแต่ใผมันเนาะ บางคนหันแล้วก็กึ๊ดไว้แล้วว่าตึงหน้าอย่างอี้นะ บางคนหันว่า โอ้ บ่เหมือนกับตี้อันฟังวิทยุนะ ฟังวิทยุอี่แม่ฟังแล้วตั๋วบ่ใจ้ใหญ่ ตั๋วน้อยเดียว เสียงน้อยๆ บ่ใจ้เสียงใหญ่อี้นะ ตั๋วน้อยเดียว อี่แม่ก็นึกว่าผอมเอี้ย โอ้ เป๋นละล่ำเหียก็ แต่อี้บ่ปอแต่เนาะ ฟังเสียงวิทยุอย่างกับหนุ่มนี่ เออ ความหมายก็คือหันหน้าจริงแสดงว่าเฮาแก่เนาะ ศรัทธา เออ บางคนเปิ้นปะ อู้กั๋นไปอู้กั๋นมาก็ใค่หัวใส่กั๋น เป๋นธรรมดาศรัทธา คนฟังตางวิทยุนะ อย่างเปิ้นพากย์ในหนังนี่กะ พากย์หนัง โอ้ คนตี้พากย์เป๋นพระเอก เฮาก็นึกว่าเปิ้นหนุ่ม โอ้ มาหันหน้าแล้วเป๋นคนป้อเฒ่าละ เอเมเนาะ เสียงอย่างพระเอกน้อยเนี่ย อาตมาภาพเวลาเสียงออกไปนี่ ศรัทธาญาติโยมเปิ้นฟัง เปิ้นว่า เสียงน้อยนะอาจ๋ารย์ บ่ใจ้อั้น บ่ใจ้ บ่กึ๊ดว่าตั๋วจะล่ำอย่างอี้สักหน้อย อี้ว่า แล้วก็เสียงเหมือนกั๋นก็บ่ได้นี่ อู้ธรรมดา อู้ธรรมดาแหมอย่างหอ ออกวิทยุแหมอย่างอี้ลว เปิ้นก็หื้อก๋ำลังใจ๋กั๋นไป อู้กั๋นไปศรัทธา อาตมาก็จะเดินจ่วยอันวัดฝายหิน วันตี้ 1 มกราเถิงวันตี้ 15 มกรา ก๋ำหนดทอดผ้าป่า 15 มกรา ก็แสดงว่าจะไปสิ้นสุดตี้อันวัดฝายหินหั้น เวลาประมาณสัก 9 โมง ก็เดินเข้าไปพร้อมกับนำปัจจัยไปถวายครูบาอาจ๋ารย์ ร่วมสมทบกับผ้าป่าสามัคคีตี้ตางทีมงานของโยมพี่พิสมัย สุริยดรเปิ้นจัด ปี๋ตี้แล้วได้ห้าหกหมื่นก่อนะเนาะ ปี๋นี้ก็ใค่ได้สักแสนสองแสนนะ จะได้แสนสาหัสหรือว่าแสนแต๊บ่ฮู้นะ ถ้าแสนแต๊ก็ต้องอยู่ตี้ศรัทธาญาติโยมแล้วเนาะ อาตมานี่ก็เดินทำกิจกรรมไป ศรัทธาญาติโยม โอ้ เอ็นดูต้านมหา ต้านเปิ้นเดินเพื่ออันวัดฝายหิน เฮาได้ฟังจากวิทยุวัดฝายหินเนาะ เฮาจ้วยกั๋นฮอมเนาะ เอาผ้าป่าไปเปาะเปิ้นเนาะ อีก ซ้ำดีศรัทธา บ่ต้องถวายตี้อาตมาก็ได้ไปปู๊นเลย ไปตี้วัดฝายหินวันตี้ 15 มกราเลย ก็จะได้ไปปบไปปะกั๋นหลายรูปหลายองค์อยู่ ต้านพระครูอภิวัฒน์ก็คงจะไป ต้านพระครูอภิวัฒน์ ตุ๊ลุงยอง หลวงปู่ดอยกับครูบาอาจ๋ารย์ตางฝั่งเวียงป่าเป้าเจียงฮาย แล้วก็หลวงปู่ต้านพระครูสุจิตานุรักษ์ ก็ปี๋นี้ก็จะกราบนิมนต์หลวงปู่มาตวย ก็คงจะได้มาปบปะกั๋นกับครูบาอาจ๋ารย์หลายรูปหลายองค์ ปี๋นี้จะกราบนิมนต์ครูบาอาจ๋ารย์ในเครือข่ายของพระสงฆ์นักเผยแผ่จังหวัดลำปาง ต้านอาจ๋ารย์พระมหานพดล แล้วก็เรียนเชิญ กราบนิมนต์ต้าน ผอ. วิทยาลัยสงฆ์นครลำปาง ไปร่วมกิจกรรมตวย แล้วเดือนกะว่านะ เป้าหมายว่าเดือนกุมภาเนี่ย อยากจะเรียนเชิญศรัทธาญาติโยมตลอดเถิงนิมนต์ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา มาเยี่ยมวิทยาลัยสงฆ์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตี้ มจร ลำปาง ซึ่งเถิงวันนี้ก็ออกอากาศฮับสัญญาณคลื่นจากตางเครือข่ายคลื่นสีขาวเนาะ เครือข่ายคลื่นสีขาวตี้ออกอากาศจากวัดปากตางเจริญ โดยครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม มาออกอากาศตี้ลำปางหลายช่วงเวลาตวยกั๋น ตั้งแต่ตี 3 เถิง 7-8 โมงศรัทธา 7-8 โมงเจ๊านี่นะ เถิงตี 3 เถิง 7-8 โมง ตี้วิทยุของวิทยาลัยสงฆ์นครลำปาง ออกอากาศตางเพ บ่าเดี่ยวนี้ โอ้ ตางเพก็คึกคักเนาะ วิทยาลัยสงฆ์นครลำปางนี้ หลังจากตี้เปิ้นฮับสัญญาณของคลื่นสีขาวไปเถิง 8 โมงแล้ว 8 โมงเถิง 9 โมงนั้น ทุกวันจันทร์เถิงวันอาทิตย์นี้ก็จะมีครูบาอาจ๋ารย์เครือข่ายของพระเผยแผ่พระพุทธศาสนาจังหวัดลำปาง หมุนเวียนเปลี่ยนกั๋นมาจัดรายก๋านเนาะ หมุนเวียนเปลี่ยนกั๋นมาจัดรายก๋าน ส่วนของอาตมานั้นก็ได้เวลาเดิมคือ 19 เถิง 20 นาฬิกา ตี้จัดอยู่ต๋ามปกติ ตี้จัดตี้ลำปางนี่ก็ได้เวลาช่วงนั้นเนาะ ส่วนครูบาอาจ๋ารย์รูปอื่นๆ ก็ได้เวลาอย่างตี้อาตมาบอก 8 โมงเถิง 9 โมง รูปนึ่ง วันจันทร์รูปนึ่ง อังคารรูปนึ่ง วันพุธรูปนึ่ง ส่วนต๋อนเย็น 18 เถิง 19 นาฬิกา เปิ้นก็มีแหมช่วงตี้ครูบาอาจ๋ารย์ในเครือข่ายพระเผยแผ่พระพุทธศาสนาจังหวัดลำปางมาจัดร่วมกั๋น วันหน้ามีก๋านมีงานตางเจียงใหม่เนาะ เฮาก็จะปากั๋นไปแอ่วหาครูบาอาจ๋ารย์ตางเจียงใหม่ ครูบาอาจ๋ารย์ตางเจียงใหม่ วันหน้าเปิ้นก็จะมาแอ่วหาพระนักเผยแผ่จังหวัดลำปางตี้นัดหมายกั๋นตี้วิทยาลัยสงฆ์นครลำปางศรัทธา ก็บอกหื้อศรัทธาไว้ฟังและคร่าวๆ ก่อนเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตะเจ๊านี้ได้จัดรายก๋านตั้งแต่ตี 4 เกิ่งมาจ๋นเถิง 6 โมงเนาะ ก็ได้อู้ได้จ๋าไปเรื่องนึ่ง ตะเจ๊า โอ้ หื้อคาถาไป ศรัทธาญาติโยมตางลำปาง อาตมาไปบิณฑบาตถามหาคาถาซน ใค่ได้คาถาหนังเหนียว หนังเหนียว บุบ บุบบ่แตก แตงบ่เข้า ยิงบ่ออก ก๋านอาตมาได้อู้ไปแต่เจ๊าเนาะ โอ้ เปิ้นสนใจ๋ถามคาถากั๋น คาถาว่าจาใดก็อาจ๋ารย์แต่เจ๊าอี้นะ ถามไปตวย ใค่หัวไปตวย เฮาก็บอกหื้อเปิ้น เอาอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุด อมสัวฮะเทค นี่ปลอดภัยแน่นอน 100% ซะดา ตี๋บ่แตก แตงบ่เข้า ยิงบ่ออก เล่าหื้อเปิ้นฟังแต่เจ๊าละ เพราะว่ายามน้อยอี้เนาะ ยามน้อย โอ้ อันป้อหลวงเขียวเนี่ย เปิ้นบอกว่าเปิ้นมีคาถา คาถามหานิยมกับคาถาอันตี๋ลันฟันแทงกั๋นเนี่ย ยิงบ่ออกเนี่ย บุบบ่แตก แตงบ่เข้าเนี่ย เปิ้นว่าใค่ได้ก็อี้นะ ยิงใค่ได้ก็บ่า ก็เลยว่าใค่ได้ก่าป้อหลวง โอ้ อันป้อหลวงบอกผมซิ โอ้ บอกบ่ได้เตื้อ ปี๋ใหม่ปู้นก่า แป๋งขันมาขอกั๋นก่า ปี๋ใหม่แป๋งขันไปขอ เปิ้นก็บอกว่า เออ เอา ไหว้กราบลง ฮับขันเน่อ เดี๋ยวป้อจะฮับขันแล้ว คิงท่องตวยนะ ป้อจะบอกสามเตื้อ เออ ถ้าคิงจ๋ำได้แสดงว่าคิงเก่ง คิงจะหนังเหนียวว่าหน้าอี้วะ อาตมาก็ก้มกราบป้อหลวงแล้วก็ว่าตวยเปิ้นหมุบคุยุนะ ว่าเปิ้นเขว่าอย่างอั้นน่ะ อมตุ๊บๆ เนี่ย เฮาก็ว่าตวย อมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุด อมสัวฮะเทค ท่องจ๋นปอจ๋ำได้อะ ศรัทธา เออ ได้ละ เอา ไป กลับบ้านบะ อี้โล อาตมากลับมาบ้านท่องคาถาบอกหื้อป้อ ป้อ เฮา ผมได้คาถาอันจากป้อหลวงอันเขียวมา คาถาอันบุบบ่แตก ตี๋บ่เข้า เออ อันบุบบ่แตก แตงบ่เข้า ยิงบ่ออกอี้นะ คาถาว่าจาใดนะ เล่าหื้ออี่ป้อฟัง อี่ป้อใค่หัว เจริญปอนอี่แม่ตุ๊ ลูกออกรายก๋านไปเจียงใหม่อยู่เน่อ เดี๋ยวจะโทรกลับ ออกรายก๋านแล้วก่อนเน่อ เจ้า เจ้า ออกรายก๋านอยู่เจ้า เออ ออกรายก๋านไปเจียงใหม่ เออ ออกรายก๋านไปเจียงใหม่ แม่ย่าโทรมา แม่ย่าหม่อมบ้านนาฟาน นากว่างนาฟาน เปิ้นฟังกั๋นนัก แต่ว่าต๋อนนี้คงบ่ได้ฟังแล้ว เพราะว่าตางสถานีวิทยุเปิ้นออกอากาศรายก๋านเพลงของลุงโบปวารัตดาไปตางคลื่นสีขาวตวย ศรัทธา โอ้ ยังโทรมาอยู่ โอ้ อี่แม่ย่า ศรัทธาญาติโยมตังหลาย จริงๆ แล้วแต่เจ๊านี้ได้อู้เถิงหลายเรื่องเหมือนกั๋นเนาะ ก็บ่สรุปแล้ว คาถาแต่เจ๊านั้นเป๋นคาถาเล่น แต่มันเป๋นแต๊นะ อมตุ๊บๆ นี่เปิ้นตี๋กั๋นลุบๆ นี่ เฮาหล่นเข้าในสุด มันจะใผจะมาเยียะหยังเฮาได้ ซ่าๆ เฮาหลบ เฮาหลีก เฮาหนีเหีย ไปตี้เปิ้นตี๋กั๋นนะ หล่นเข้าในสุด บ่ได้ว่าเข้าในมุ้ง สุดกับมุ้งอันเดียวกั๋นเน่อ บางคนว่าสุดคืออะหยังอี้นะ สุดก็คือมุ้ง เออ บ้านนอกบ้านเฮานี่เปิ้นว่าสุดอี้นะ เออ นอนตากยุงคืนฮุ่งบ่มีสุดอี้นะ เออ สุดแปลว่าหยังบ่ฮู้เนาะ สุดก็คือมุ้ง ศรัทธา บ่ต้องแปลแล้วก็ มันก็คือมุ้งนั่นลอ เออ หล่นเข้าในสุด โอมสัวฮะเทคอี้นะ เทคก็คือโอมสัวหายนะ โอมสัวหาย บ่มีใผเยียะหยังได้ เทคนี่ก็คือ เป๋นก๋านสะกดเนาะ สะกดคาถาหื้อมันข้าม ได้อู้ได้จ๋าไปก็มีศรัทธา โอ้ เปิ้นติดต๋ามแต๊ บางครั้งบางทีศรัทธามันก็ใค่หลับใค่นอนนะ แจ้งบ่าเจ๊า คนฟังก็ใค่หลับ คนเตสน์ก็ใค่หลับ บางเตื้อก็อู้เล่นอู้หัวไปพ่อง เปื้อจะหื้อศรัทธาเปิ้นปราโมทย์รื่นเริง มีความสุขกั๋นไป ยิ้มไปได้ก็ดีใจ๋แล้ว ศรัทธาญาติโยม แต่เจ๊าอู้เกี่ยวพันเกี่ยวกับเรื่องความมีน้ำจิตน้ำใจ๋เนาะ คนสมัยนี้ โอ้ น้ำจิตน้ำใจ๋นั้นหายากนักแก น้ำใจ๋ใค่แห้งใค่แล้งกั๋นไปนักแล้ว เหมือนกับน้ำแต๊เนาะ อู้เถิงเรื่องน้ำเรื่องท่า ศรัทธาญาติโยม โต๊ะ ช่วงนี้บางตี้ก็น้ำนักล้ำไปเนาะ ตางภาคก๋างบ่าเดี่ยวนี้น้ำท่วม ตางกรุงเทพฯ กรุงไทยไปไหนก็บ่สะดวก ระบายน้ำ น้ำมันขัง ถ้าตางภาคก๋างถ้าน้ำท่วมแล้วเป๋นเดือนนะ ศรัทธา กว่าจะลดลงเนี่ย โอ้ บางคนนี่เป๋นฮ่องกงฟุตเลย เป๋นหอ ตี๋นเป๋นหอหมดอะ เพราะอะหยัง เพราะเดินลุยน้ำ ตี๋นนี่เปียะวันค่ำ ศรัทธา แล้วก็น้ำมันเป๋นน้ำสกปรกเนาะ น้ำสะปะสะเปดไหลลงไปหั้นหมด น้ำในห้องน้ำห้องส้วม ศรัทธา ถ้ามันเอ่อมันล้นเนี่ย ถ้าน้ำมันท่วมบ้านท่วมเมืองเนี่ย ห้องน้ำห้องส้วมตี้มันอยู่ต่ำอยู่ในดินปู๊นเนี่ย น้ำมันก็ระเหย มันก็สิ่งสกปรกต่างๆ ความโสโครกอย่างต่างๆ ตี้เกิดจากสิ่งปฏิกูลตี้มีอยู่ในดิน บนดิน พื้นดินเนี่ย มันก็ลอยขึ้นมา บางเตื้อบางทีสารเคมีเนาะ ตี้มันเขาเอาถมเอาฝังไว้เนี่ย ศรัทธากึ๊ดผ่อเต๊อะ มันก็ลอยขึ้นมา ก็เป๋นอันตรายกับคนตี้เปิ้นอยู่ในพื้นตี้น้ำท่วม พื้นตี้น้ำท่วมก็มี ต๋อนนี้ตางกรุงเทพฯ สมุทรปราการเนี่ย โอ้ อาก๋านหนักอยู่ศรัทธา บางตี้บางแห่งเนี่ย แถวบางพลี แถวสมุทรปราการเนี่ย ยังระบายลงทะเลบ่ได้ เตื้อน้ำทะเลก็หนุนขึ้นมาแหม น้ำทะเลก็สูง น้ำตี้ท่วมอยู่ก็สูง บางตี้บางแห่งท่วมเปียงแข้งเปียงขา อันนั้นก็นักล้ำเนาะ ก็เกิดปัญหา หื้อศรัทธาญาติโยมได้รับความลำบาก น้ำมีตึงคุณตึงโต้ษเนาะ และมีคุณนักกว่าโต้ษ อาตมามากึ๊ดผ่อนี้นะ ตึงวันนี้ถ้าเฮาบ่มีน้ำมีท่าใจ๊ศรัทธา สรรพสิ่งบนโลกนี้ สรรพสัตว์ตังหลาย บ่ว่าต้นไม้ใบหญ้า จะต๋ายไปหมดศรัทธา ถ้าบ่มีน้ำ ดาวเคราะห์บางดวงตี้บ่มีน้ำเนี่ย ก็บ่มีสิ่งมีชีวิตเกิดขึ้น แต่ดาวเคราะห์ดวงใดตี้มีน้ำเนาะ อย่างบ่าเดี่ยวนี้เขาสำรวจตี้อันดาวเคราะห์ดวงนึ่งก็คือพระจันทร์นี้ บอกว่าพระจันทร์นี้มีแหล่งน้ำ ถ้ามีแหล่งน้ำก็มีโอกาสตี้จะมีสิ่งมีชีวิต แล้วก็ดาวบางดวงตี้เปิ้นสำรวจไปเนี่ย ดาวเคราะห์น้อยบางดวงนี่ มีน้ำว่าอั้นศรัทธา ดีบ่ดีวันหน้าก็จะมีไปสำรวจไปปะใส่มนุษย์ต่างดาวบ่ฮู้เนาะ ผ่อไปแล้วนี่น่าจะมี อาตมามากึ๊ดผ่อแล้วนี่นะ เพราะบ่าเดี่ยวนี้ก๋านวิทยาศาสตร์มันเจริญ น้ำนี่ก็คือต้นก๋ำเนิดของชีวิตศรัทธา มีน้ำมีชีวิต ถ้าขาดน้ำก็ขาดชีวิตเหมือนกั๋น แต่ถ้าน้ำนักล้ำไปก็เอาชีวิตคนไปเหมือนกั๋นเนาะ อย่างปากีสถานตี้ผ่านมา โอ้ หันภาพหันข่าวแล้วสลดหดหู่จิตใจ๋ ตี้เกาหลีใต้ก็ดี ญี่ปุ่นก็ดีศรัทธา สึนามิเข้าญี่ปุ่นอยู่ต๋อนนี้ พายุอะหยังนี่ลันดอนลันเดินอย่างมันเนี่ย ก็ทำหื้อเกิดแผ่นดินไหวตี้ไต้หวันเนาะ 7.2 ริกเตอร์ แผ่นดินไหวตี้ไต้หวันครั้งนี้นี่อาก๋านหนัก อาก๋านรุนแรงศรัทธา เกิดอันแผ่นดินไหว เกิดน้ำทะเล น้ำทะเลเกิดเป๋นคลื่นใหญ่ เป๋นสึนามิเนาะ ก้าแผ่นดินไหวก็เสียหายนักหนาแล้ว สึนามิถล่มแหมศรัทธา โอ้ อันนี้คือเรื่องราวของชีวิต แล้วก็ช่วงป๋ายเดือนตี้ผ่านมาเนาะ ป๋ายเดือนก่อน เดือนนี้กันยา ป๋ายเดือนตุลาตี้ผ่านมา ศรัทธาตี้ติดต๋ามในข่าวในหยังก็คงจะหัน บ่าเดี่ยวนี้ข่าวสารมันมีหลายช่องทาง ดูตางทีวีก็มี ฟังตางวิทยุก็มี อย่างศรัทธาญาติโยมฟังจากข่าวกรมประชาสัมพันธ์นี่จะมีข่าวต้นชั่วโมง ทุกต้นชั่วโมงจะมีข่าว ซึ่งข่าวสารต่างๆ ถ้าญาติโยมได้ติดต๋ามก็คืออย่างเช่น ข่าวสารเรื่องของน้ำท่วมตี้ประเทศปากีสถาน ศรัทธา อู้ เป๋นตี้น่าดีกั๋ว ศรัทธาเหย น้ำมันเป๋นประเทศของเปิ้นเป๋นดินทรายเนาะ เป๋นดินทราย แล้วก็มีบ่าหิน มีอะหยังนัก ทรายกับบ่าหินมันอยู่ตวยกั๋น ศรัทธา บางตี้บางแห่งนี่เฮาบ่หันหิน เฮาหันแต่ทราย เอา พออันฝนตกน้ำนัก น้ำท่วม โอ้ หันอันก้อนหิน ศรัทธา โอ้ ก้อนตี้ใจ๊ ถ้าอู้เถิงว่าใจ๊รถแมคโคร มันต้องแมคโครคันใหญ่ๆ ปู้นน่ะ จะยกมันได้นี่นะ บ่าหินก้อนบ่าเล็กบ่าเล็นไหลมาตวยคลองน้ำอะ อะลึงตึงตัง อะลึงตึงตัง เอ้า อาตมามากึ๊ดว่า อู้ สมัยก่อนตี้อันก้อนหินตี้มันไหลมาต๋ามห้วยต๋ามฮ่องต๋ามมัน แม่น้ำตี้บ้านเฮามันถ้าจะมาแบบเนี้ย ศรัทธา เพราะมันน้ำมันนักเนาะ อย่างต๋อนนั้นเนี่ย น้ำมันนักมันก็ไหลมาอย่างนี้ หันในภาพข่าวแล้ว น่าตกอกตกใจ๋ แล้วตี้น่าตกใจ๋ก็คือ มันไปเซาะตลิ่งเซาะฝั่งต่างๆ เนี่ย ทำหื้อบ้านเรือนของปี้น้องประชาชนตี้เปิ้นปลูกอยู่ริมฝั่งริมตลิ่งเนี่ย พังเสียหาย โรงแรมเป๋น 30-40 จั๊น ศรัทธา โอ้ พังลงมาแล้วคนหนีบ่ตันน่ะ คนหนีบ่ตัน คนติดอยู่ตังในหั้นนี่ เปิ้นว่าต๋ายเป๋นหมื่นๆ แสนๆ คน อันนี้คือความน่าสลดหดหู่ของอุบัติเหตุ อุบัติภัย ภัยธรรมชาติตี้เกิดขึ้น ภัยธรรมชาตินี้เกิดขึ้นได้หลายตาง ดินน้ำอากาศเนาะ ดินน้ำอากาศ อากาศนี่เป๋นอากาศหรือว่าลมนี่ก็พายุไต้ฝุ่น พายุทอร์นาโดอย่างนี้ พายุเนี่ย วาตภัย เปิ้นถ้าพายุเกิดนี่เปิ้นว่าวาตภัย ถ้าน้ำนี่ก็เป๋นอุทกภัย ถ้าไฟไหม้ก็อัคคีภัย ศรัทธา ดินน้ำลมไฟนี่ โอ้ บ่ธรรมดาเนาะ ดินก็แผ่นดินไหวเนาะ ศรัทธาตังหลาย บ่าเดี่ยวนี้ สิ่งต่างๆ เหล่านี้รุนแรง ถ้าศรัทธาญาติโยมจะสังเกตว่า บ่าก่อนนี้บ้านเมืองเฮาตี้ใก้ๆ ประเทศไทยเฮานี้ บ่เกยได้ยินเรื่องของไต้ฝุ่น บ่เกยได้ยินเรื่องของพายุทอร์นาโด บ่าเดี่ยวนี้มันเริ่มได้ยินแล้ว อย่างประเทศจีนมีพายุไต้ฝุ่นตี้รุนแรง พายุทอร์นาโดก็เข้า เกยเข้าจีนมาแล้ว บ่าเดี่ยวนี้ญี่ปุ่นก็เจอ แล้วก็ประเทศสหรัฐอเมริกา ตางยุโรปนี้เจอต๋ามปกติ ศรัทธา แล้วตี้หนักหนาสาหัสก็อย่างอาตมาว่าเนี่ย ฝนร้อยปี๋ ฝนปันปี๋เนี่ย ฝนปันปี๋คือหยังศรัทธา ฝนตี้มันตกอยู่ตี้เดียวเนี่ย แทนตี้มันจะตกเป๋นปันปี๋ เป๋นร้อยปี๋ปู้นน่ะ ตี้มันตกอยู่หั้นน่ะ ตกวันเดียวนั้นน่ะ ก๋ายเป๋นว่า ถ้ามันก่อยๆ ตกเป๋นปันปี๋ก็จะบ่เกิดปัญหา อันนี้ก๋ายเป๋นฝนปันปี๋ตี้ตกวันเดียว ลองกึ๊ดผ่อเต๊อะ ปริมาณมัน บ่าเดี่ยวนี้เขื่อนใหญ่ๆ ของประเทศจีนตี้กั้นแม่น้ำโขงไว้นี่ ได้ข่าวว่าต้องป่อยน้ำออกมา ป่อยน้ำออกมาท่วมตังใต้เขื่อน ศรัทธา เขื่อนบางเขื่อนนี้ก็แตก แตกก็ อู้ ถ้าแตกปุ๊บเกิดความเสียหายนักหนา ถ้าเขื่อนสามผาตี้กั้นระหว่างแม่น้ำแยงซีเกียงเนี่ย ถ้ามันป่อยทะลุออกมาตังนี้นะ ศรัทธาญาติโยม ถ้าเขื่อนมันพังนี่ กระทบมาเถิงประเทศไทยเฮาเพ่เนาะ อันนี้ก็คือเรื่องของน้ำ คนเฮานี่ก็เยียะไปสะปะเหมือนกั๋น ใค่ได้น้ำใจ๊นักๆ ก็กั้นเขื่อนออกมาไปผลิตไฟฟ้าอะหยังต่างๆ ศรัทธา ทำหื้อวงจรของชีวิตของสัตว์ของน้ำของอะหยังต่างๆ นี่ ถูกตัดขาดไปโดยระบบเขื่อน ก็โดยผลประโยชน์เนาะ ต้องก๋านพลังงานไฟฟ้ามาใจ๊ก็กั้นน้ำขึ้นมา น้ำหื้อมันสูง เพื่อจะมาหมุนมอเตอร์ เกิดพลังแสงสว่าง พลังไฟ เอามาใจ๊ เอามาใจ๊ในก๋านอยู่ก๋านกิ๋นเนี่ย ศรัทธา เอามาใจ๊บริก๋านคนเฮาเนี่ย อย่างเฮาใจ๊ไฟฟ้าทุกวันนี้ ก็มาจากพลังงานเหล่านี้ พลังงานน้ำก็มี พลังงานเชื้อเพลิง พลังงานถ่านหินลิกไนต์ หมู่นี้ ศรัทธา ก็ทำหื้อเกิดพลังไฟฟ้าขึ้น อู้เรื่องน้ำสดไปหาไฟฟ้าปู้นน่ะ น้ำนี่ เป๋นน้ำทั่วไปนี่ก็เกิดประโยชน์ ศรัทธา แต่น้ำอยู่อย่างนึ่งนั้น ถ้ามันแล้งแล้วก็มีปัญหา ถ้ามันท่วมมันนักนั้นบ่มีปัญหา นั้นก็คือน้ำใจ๋ ศรัทธา เปิ้นบอกว่าบริวารมี บริวารมาเพราะน้ำใจ๋มี บริวารหนีเพราะน้ำใจ๋ลด บริวารหมดเพราะลดน้ำใจ๋หรือว่าแล้งน้ำใจ๋ ศรัทธา คนตี้มีเปิ้นมีข้าทาสบริวารนัก เปิ้นมีเปื้อนฝูงนักๆ อู้ ไปไหนเปื้อนฝูงห้อมล้อม ศรัทธาประชาชนคนเฒ่าคนแก่ คนหนุ่มคนก๋ำฮักหุม ถ้าเป๋นพระสงฆ์องค์สังฆเจ้าแสดงว่าต๋นนั้นเป๋นต๋นบุญ เป๋นต๋นตี้มีเมตตา ถ้าพระภิกษุสงฆ์องค์เจ้าใดก็ต๋าม ครูบาอาจ๋ารย์คนใดก็ต๋าม ป้อแม่ปู่ต๋าน้าลุงคนใดก็ต๋าม บ่มีน้ำใจ๋ บริวารก็บ่มี ศรัทธา บริวารลูกหลานก็บ่มาห้อมมาล้อม บ่มาดูแลใจ๋ใส่ แต่ถ้าหากเปิ้นมีน้ำใจ๋ก็เป๋นธรรมดา บริวารมาเพราะน้ำใจ๋มี ถ้าเฮามีน้ำใจ๋ต่อเขานี้ มีน้ำใจ๋ น้ำใจ๋นี้เป๋นสิ่งตี้ เปิ้นว่ามันเป๋นสิ่งตี้พิเศษ น้ำใจ๋นี้เป๋นสิ่งพิเศษ ศรัทธา ถ้าน้ำบ่ดาย น้ำทั่วไป เอาหื้อคนตังหลายไปมันหมดนะ มีน้ำอยู่ขวดเดียว โอ้ เอาหื้อคนนี้ไปเหีย แก้วนึ่ง คนนี้แก้วนึ่ง เออ หมดแซดนะ แต่น้ำใจ๋เนี่ยหื้อไปเต้าใดมันบ่หมด ศรัทธา เป๋นสิ่งตี้พิเศษขึ้นได้จาใด ศรัทธา เนาะ โดยปกติอยากจะเปรียบเทียบหื้อศรัทธาญาติโยมฟังเนาะ ก้อนหินก็ดี ดินก็ดี ตี้มันปูดมันปองออกมาเหนือแผ่นดินเนี่ย สูงขึ้นไปเนี่ย สูงขึ้นไป ก้อนหินก้อนดินตี้สูงเสียดฟ้าขึ้นไปนั้น เปิ้นเรียกว่าภูเขา ภูเขาลูกนึ่งมันก็จะมีสิ่งมีชีวิตต่างๆ อยู่ อาศัยอยู่ บ่ว่าเป๋นสัตว์ เป๋นนก หนู หูปีก อย่างหมู่นี้อาศัยอยู่ มีต้นไม้ มีใบหญ้า มีสมุนไพร มีเครือเขาเถาวัลย์ต่างๆ อาศัยอยู่ต๋ามภูเขา ภูเขานั้นก็เป๋นประโยชน์โดยธรรมชาติ ภูเขานั้นก็เป๋นประโยชน์โดยธรรมชาติ แต่ถ้าหากว่าภูเขาแห่งนั้น บังเอิญมีแหล่งน้ำ อ้อ มีแม่น้ำไหลผ่าน เพราะว่าความอุดมสมบูรณ์ ความชุ่มชื้นของภูเขา มีต้นไม้ใหญ่ ทำหื้อมีน้ำมีท่าอยู่ในภูเขานั้น บังเอิญว่าภูเขานี่มันสูง ก๋ายเป๋นน้ำตกลงมา ศรัทธาญาติโยม โอ้ มีน้ำ พอมีน้ำตี้ภูเขาแห่งนั้น มีสายน้ำไหลผ่านนี่ มีน้ำตกลงมา ก็คนไปแอ่ว ไปเที่ยว ไปกิ๋น ไปใจ๊ ไปดื่ม เกิดประโยชน์กับคนตังหลายไปนักแหม ลำพังเป๋นภูเขาก็ได้ประโยชน์อยู่แล้ว เป๋นภูเขาตี้พืชบางชนิดมันชอบอยู่ตี้สูงเนาะ ยิ่งสูงขึ้นไปมันก็ยิ่งเย็น เป๋นภูเขาก็เป๋นประโยชน์อยู่แล้ว ถ้าหากว่าภูเขาแห่งนั้น โอ้ มีน้ำมีท่าแหม มันก็จะยิ่งประโยชน์ มีประโยชน์ มีประโยชน์ยิ่งขึ้น ต้นไม้ก็เหมือนกั๋น ต้นไม้ ไม้ดอกอะหยังต่างๆ ต้นไม้บางชนิด ศรัทธา มีดอกออกดอกออกผล บางชนิดนี่ มีดอกมีผลบ่ดาย มีดอกมีผลบ่ดาย เพื่อจะขยายพันธุ์ของตั๋วเก่าบ่ดาย บ่ดายก็คือจะใดศรัทธา บ่มีกลิ่นหอม เอกอะ บ่มีกลิ่นหอม บ่มีหยังหื้อชื่นอกชื่นใจ๋ สีอาจจะบ่งามพร้อมเนี่ย แต่ดอกไม้บางชนิดเนี่ย สีงาม สีสดใส แล้วก็มีกลิ่นหอม เป๋นดอกเหมือนกั๋นศรัทธา ระหว่างดอกบ่หอม บ่มีกลิ่น บ่มีหยัง นอกจากบ่หอมยังเหม็นตวยอะ ดังอย่างดอกตี๋นเป็ดนะศรัทธา กรมป่าไม้ว่าไปตัดมันเน่อ ถ้ามันดอกว่ะ มันเป๋นประโยชน์อัน ประโยชน์ เพราะว่าปี๋นึ่งเปิ้นดอกเตื้อเดียว ไปตัดเปิ้นนี่นะ คนตี้เขาอันแพ้ดอกตี๋นเป็ดนี่ เขาก็บอก บ่ต้องมาห้ามอะ กูถึงจะตัด เวลามันเหม็นนี่ มันตึงหายใจ๋บ่ออกเลย บางคนแพ้ขนาดนะศรัทธา แพ้กลิ่นเนี่ย กลิ่นหอม กลิ่นอันดอกตี๋นเป็ด อาตมายอมฮับเหมือนกั๋น อาตมาว่า ถ้าไปอยู่ใก้มันอยู่บ่ได้ มันกัดเลยนะศรัทธา มันหอมจะได้ฮู้ หอมนัก หอมเหม็นอะ หอมนัก หอมเหม็น หอมเจ็บหัว เออ เจ็บหัว เมาหัวหมดอะ ดอกตี๋นเป็ดนะ แต่กรมป่าไม้เปิ้นว่าไป อันไปทรัพยากรป่าไม้เปิ้นก็ไปเยียะหื้อมันเน่อ ไปฆ่ามัน ไปตัดมันเน่อ ต๋อนตี้มันดอกมันจะได้ขยายพันธุ์ ไม้นี้เป๋นไม้ตี้อันมีประโยชน์กับอันธรรมชาติว่าอั้น เปิ้นอู้กั๋นอย่างอั้นนะ แต่คนตี้แพ้นี่เขาบ่ยอมอะศรัทธา ถ้ามันดอกมาก็ไล่ตัดเนาะ มันตึงเหม็นแต๊นะ คนเหม็นก็เหม็นแต๊ แล้วมันเหม็นก๋างคืนนี่ใช่ มันเหม็นต่ำเนาะ มันถูกอากาศกดลงมาเนี่ย โอ้ คนเดือดร้อนกั๋น แต่ต้นไม้บางอย่างศรัทธา ต้นไม้บางอย่างมีดอกมีผล มีดอก ดอกงาม สีสันงาม แล้วก็มีกลิ่นหอม นี่ มีกลิ่นหอมก็ธรรมดาศรัทธา กลิ่นหอม คนธรรมดาของเฮาเนี่ย ถ้าใผก็ดี เกิดมาเป๋นมนุษย์เป๋นคนเนี่ยงามอี้เนาะ งามแล้วกิริยามารยาทดี มีน้ำจิตน้ำใจ๋ ใผก็อยากจะอยู่ใก้ เหมือนกับต้นไม้เหมือนกั๋น ถ้าต้นไม้ต้นใดเนาะ มีกลิ่นหอม มีกลิ่นหอม มีสีงาม มีกลิ่นหอม คนทั่ว ทั้งหลายทั่วไปก็อยากจะใกล้ชิด อยากใกล้ชิด อยากชื่นชมความหอมของคนคนนั้นนะศรัทธา นะ ของคนคนนั้น ของสิ่งสิ่งนั้น ของต้นไม้ต้นนั้น คนเฮาก็เช่นเดียวกั๋นศรัทธา บางคนเกิดมาเป๋นคน เกิดมาเป๋นคนก็กุ้มก็กาดตั๋ว กุ้มก็ทำอาชีพส่วนตั๋วไปเหีย บ่แบ่งบ่ปันหื้อเปิ้น เป๋นคนตี้บ่มีหยังหื้อใผ บ่มีน้ำจิตน้ำใจ๋แก่ใผ ก็เหมือนกับต้นไม้ ตี้ถามว่ามีประโยชน์ ก็มีประโยชน์สำหรับตั๋วของเขานั่นแหละมีประโยชน์ แต่ว่าสำหรับคนอื่นเนี่ยบ่เกิดประโยชน์หยังกับคนอื่น ตี้บ่เกิดหยังกับคนอื่นเพราะหยัง ก็บ่มีน้ำใจ๋หื้อกับคนอื่น บ่มีน้ำใจ๋เอื้อเฟื้อเผื่อแผ่ จ้วยเหลือคนอื่นๆ นั้น ก็เลยก๋ายเป๋นคนตี้มีคุณค่าเฉพาะตน แต่บ่มีคุณค่าสำหรับบุคคลอื่น คนเฮานั้นก๋านจะสร้างคุณค่า จะสร้างความเป๋นคนตี้ทำหื้อคนอื่นฮัก ทำหื้อคนอื่นเมตต๋า มีแรงดึงดูดคนอื่น หรือว่าเปิ้นเรียกว่าสามารถครองใจ๋คนอื่นได้นั้น มันจะต้องมีเรื่องราวของหมู่นี้ ต้องมีน้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋จะเกิดขึ้นได้ ต้องมีก๋านฝึกปฏิบัติศรัทธา อย่างพระพุทธเจ้าพระองค์ทรงตรัสสอนนะ คนตังหลายว่า ก๋านตี้จะสร้างหื้อตั๋วเก่าเป๋นคนมีน้ำจิตน้ำใจ๋ มันต้องเริ่มต้นตี้ก๋านเป๋นคนตี้ชอบหื้อคนอื่นก่อน เป๋นคนชอบหื้อตาน คนชอบหื้อตานย่อมเป๋นปิโยโหติ ย่อมแป๋งหื้อคนอื่นฮักเนาะ อย่างเป๋นอันข่าวก้อมเนาะ เปิ้นเอาข่าวก้อมประพันธ์ไว้นะ บอกว่า ทะทังมัตตานิ คันหตินะ ถ้าแปลเป๋นภาษาไทยก็ผู้ให้ย่อมผูกไมตรีไว้ได้ หรือว่าเป๋นตี้ฮักของผู้ฮับนะ พุทธภาษิตลิขิตกล่าว พุทธภาษิตลิขิตกล่าวไว้ คนตี้ชอบให้ คนตี้ชอบหื้อเนี่ย ศรัทธา ย่อมได้ไมตรี มีคนหุมฮัก มีศักดิ์มีศรี ผูกมิตรไมตรีทวีใจ้ใจ้ มีก๋านมีงานใจ๊วานกั๋นได้ เขายินดีไปจ้วยเยียะ เหมือนมนต์ศักดิ์สิทธิ์ผูกจิตมนะ บ่ละหลีกหน้าหนีไป เพราะผู้หื้อนั้นย่อมผูกพันใจ๋ บ่ว่าคนใดมีใจ๋ชอบสู้ มีใจ๋ชอบสู้ นี่ ก๋านตี้จะผูกใจ๋คนอื่น ครองใจ๋คนอื่น ก็ต้องมีน้ำจิตน้ำใจ๋กับคนอื่นก่อน ก๋านมีน้ำใจ๋กับคนอื่นนี่ ก๋านหื้อตานนี่เป๋นก๋านแสดงออกตี้ดีตี้สุด ศรัทธา ก๋านหื้อตาน หื้อตานตังสิ่งของเข้าของเครื่องใจ๊ก็ดี ก๋านหื้อความฮู้เป๋นตานก็ดี ก๋านหื้อสิ่งต่างๆ เป๋นตาน หื้อธรรมทานก็ดี อะหยังหมู่นี้ เรียกว่าต้องมีน้ำจิตน้ำใจ๋เถิงจะหื้อคนอื่นได้ ถ้าบ่มีน้ำจิตน้ำใจ๋ ก็คงบ่เกิดก๋านหื้อลักษณะอย่างอี้ ศรัทธา ถ้าเฮาอยากจะหื้อเปิ้นฮักเปิ้นหุม อยากจะผูกจิตผูกใจ๋ของคนตังหลายไว้ บ่ว่าอี่ป้ออี่แม่จะเป๋นอยู่ในต๋ำแหน่งใดฐานะใด เป๋นคนในหมู่บ้านในชุมชน เยียะจาใดหื้อคนในหมู่บ้านในชุมชนเปิ้นฮัก เป๋นป้อเป๋นแม่ เป๋นปู่ต๋าน้าลุงในครอบครัวหั้น มีลูกมีหลานเต๋มบ้านเต๋มเมือง เยียะจาใดหื้อลูกหื้อหลานฮัก ถ้าเป๋นพระสงฆ์องค์สังฆเจ้า โอ้ เป๋นตุ๊เจ้าในพระพุทธศาสนา เยียะจาใดหื้อศรัทธาญาติโยมเปิ้นฮัก เปิ้นหุม เปิ้นจะได้มาอุปัฏฐากอุปถัมภ์ สิ่งสำคัญก็ต้องผู้บุคคลผู้นั้น พระสงฆ์องค์เจ้าผู้นั้นก็ต้องมีน้ำจิตน้ำใจ๋ไมตรีต่อศรัทธาญาติโยม เออ บ่ใจ้รอหื้อกับศรัทธาญาติโยมเอาหยังมาหื้ออย่างเดียว เป๋นตุ๊เจ้ากิ๋นของเปิ้นอย่างเดียว แต่บ่ปั๋น ก็คือบ่แบ่งปัน ก็คือบ่สั่งสอน บ่เอาความฮู้หื้อเปิ้น อย่างอี้เป๋นต้น ศรัทธา บ่มีน้ำจิตน้ำใจ๋แก่ใผ บ่ว่าเป๋นเปื้อนสหธรรมิกก็ดี เป๋นศรัทธาญาติโยมก็ดี บางคนก็คับแคบ โอ้ ทำบุญทำตานกับวัดเฮาอันนะ วัดอื่นนี่บ่ไปละ เอ๊ะ อย่างอี้ก็คือเป๋นคนบ่มีน้ำจิตน้ำใจ๋ต่อใผเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ 10 นาฬิกา 44 นาที จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้เริ่มโทรเข้ามาแล้วเนาะ จะได้อู้ได้จ๋า ฟังจากตี้ไหน เสียงดังฟังชัดดีก่อ เอ๊ะ ฟังเป๋นจาใด ฮู้เรื่องกั๋นดีก่อบ่ดี อี้นะ ก็โทรมาได้เนาะ ศรัทธาญาติโยม อ่ะ ตะกี้มีสายค้างอยู่นี่นะ แม่ย่าเปิ้นโทรมาตะกี้ อ่ะ จะลง ไม่มีการส่งโทร โอเค ได้เลย จะโทรไปหาเปิ้นเหียกำ อ่ะ ศรัทธาญาติโยมเนาะ 0808844173 0808844173 เจริญปอนโยมแม่ เจ้า แม่ก็ฟังอยู่เน่อ เออ ฟังอยู่ ได้ยินเสียงเฮาใค่หลับก่อ บ่ใค่หลับ ปวดดี บ่ใจ้เฮานะ ก็ใค่หลับอะ บ่ใค่หลับ ฟังปวดตั้งตี 4 มาละ เออ กะตุ๊ ตุ๊ใค่หลับแน่บ่าเดี่ยวนี้อะ จ้ะ ตื่นเจ๊านะ เออ ลูกตุ๊แม่ขอถามได้เหรอ ลูกตุ๊ฮอมอันสถานีหื้อแม่ละกาแล้วอะ สถานีหยัง สถานี 104 เนี่ย ตี้แม่เอาหื้อติดต่อละ อ๋อ เมินแล้ว เออ เมินแล้วก่อนแล้ว ฮอมไปแล้วเหรอ เอาฮอม เอาถวายไปแล้ว อ๋อ เจ้า ฮอมไปแล้วกา เจ้า แม่ โอ้ อ๋อ แม่นึกว่าแม่บ่ได้ฮอมเตื้ออี้ โอ้ บ่เก็บไว้เมินเนาะ ฮอมก็หื้ออาจ๋ารย์ไปเลยอะ บ่ได้มาค้างอยู่นี่ก็มี เอาไปซื้อขนมเหียกะ เออ อัน อาจ๋ารย์มาวันนั้น มาวันตี้ 3 ได้เนาะ เจ้า แม่ วันตี้ 3 วันตี้ 3 ถ้าแล้วงานตี้อันสำนักสงฆ์อันฮอมบุญแล้วก็จะไปเนาะ เออ เออ สาธุ แม่ก็เอาไว้จะ ตี้แม่ถวายอันตี้ดินนั้นแม่ก็เอามาไว้หื้อลูกแล้วเน่อ สาธุแม่ สาธุ เออ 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 500 นะ ตี้ไว้แม่สั่งไว้น่ะ สาธุแม่ สาธุ เออ เออ จ้ะ ขอบคุณเน่อ จ้ะ อ้าว เจริญปอน จ้ะ อ้าว โยมแม่ โยมแม่น้องข้าวฟ่างโทรมา แม่น้องหมาข้าวฟ่าง เออ เปิ้นนั้น เปิ้นฮักน้องหมา เปิ้นเอาจื้อน้องหมาออกตวย เออ เจริญปอน ว่าจาใดอีแม่ ชัดเจนดี มีหยังก่อจ๊ะ ไหว้สาเจ้า เจ้า วันตี้ วันตี้ 3 ปะกั๋น วันตี้ 3 ปะกั๋น มีหยัง ชัดเจนดี เออ ชัดเจนดี อีแม่ต้องเบาวิทยุกำเน่อ เออ แม่อยู่หลังวิทยุอยู่ปู๊น โอ้ เหมือนเสียงดูดกั๋นเนาะ ข้าได้ยินอยู่หอ เข้ามาในวิทยุโทรศัพท์อยู่ดู เสียงใผบ่ฮู้เนี่ย แม่อยู่นี่ แม่อยู่ห้องหลังนี่อะ เนาะ สาธุเน่อแม่เน่อ เออ ได้ยินอยู่ จ้ะ มันดูดกั๋น ได้ยินหรือยังเดี๋ยวนี้ ได้ยิน ได้ยินอีแม่อยู่ อู้เลย เออ อันใจ๋แม่จะถามว่า แม่ได้ยิน อันว่า อัน เมาไปทำบุญวัดเปิ้นวัดตั๋ว เออ เมาแต่ทำบุญวัดตั๋ว บ่ทำบุญวัดอื่น มันเป๋นได้บ่คะ อ๋อ อันนี้บางคนนะ บางตี้บ่มีน้ำใจ๋ต่อกั๋นนั่นนะ เออ เจ้า ก็จวนเปิ้นทำบุญกับวัดตั๋วอันเนี้ย อี้นะ ถ้าของครูบาอาจ๋ารย์ต๋นอื่นกับวัดวาอารามอื่นๆ บ่ค่อยหื้อศรัทธาตั๋วเก่าไปทำบุญตี้อื่น เพราะเนี้ย อย่างอันปบเนี่ย ตี้อื่นเขาก็มาหาตั๋วกะ คนมีน้ำใจ๋ไปหาใผเนาะ เออ แล้วแม่นี่ไปหมดอะ นั่นกะ เฮาเป๋น แล้วของคุณนี่แม่ก็ขึ้นไปตั้งแต่วันตี้ 5 ธันวา เออ ปี๋ตี้แล้วละ เจ้า ดีแล้ว ดีแล้ว แล้วก็หมู่เฮานี่มันจ้วยหมดเนาะ หมู่เฮาเขานี่เนาะ ไปนางแก้วพ่อง ไปหั้นไปนี่พ่อง อีแม่นี่หันมันกะ ตี้หอมบุญนี่นะ ตี้หอมบุญนี่เมื่อวันตี้ 5 ธันวา มันได้แม่ หยังก่อ แม่ก็เลย เจ้า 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 ปะกั๋นเนาะ สาธุเน่อ ขอบคุณอีแม่นะ อ๋อ เจ้า เจ้า ปะกั๋นเน่อแม่เน่อ สาธุ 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 โอ้ เสียงหายไป อ่ะ แม่ยายพร ร้องวัวแดง สันก๋ำแปง แม่ยาย เออ แม่อำพร บ่ใจ้ร้องวัวแดงลอ แม่อำพร บุญหมื่น บ้านสันทราย เจ้า อีแม่ สำบายดีเนาะ เจ้า อัน สบายดีอยู่เจ้า แม่เปิงใจ๋อันน่ะ คาถาน่ะ มันตั้ง โอ้ เป๋นมา ข้าม ตั้งแต่เจ๊าแล้วเนาะ ข้ามได้นะ ข้ามได้นะ แต่เจ้าเปิ้นอัน เออ ก็ลุกมาแต่เจ๊าแม่ก็ได้ใส่หัวกับคาถาน่ะเนาะ ไปอันบิณฑบาตศรัทธาเปิ้นว่าขอคาถาว่ะ เฮาว่าคาถาหยังอี้น่ะ เออ คาถามา แม่มาจบตี้แม่ได้ยินต้านนั้นอู้หั้นเนาะ แม่ก็เลยมาจบ เอาไว้อู้ลูกอู้หลานฟัง อมตุ๊บๆ อี้น่ะ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุดดีว่า ละอ่อนมันบ่ฮู้จักสุดนะแม่ บ่าเดี่ยวนี้นะ เจ้า เจ้า สุดมันจะว่า สุดคือหยัง อิมฮู้เนาะ เจ้า สุดกะมุ แต่ว่านี่แม่ก็ไปทำบุญ เลยไปคลายเครียดหน่อยค่ะ ไปอัน อะหยังกั๋นน่ะ เปิ้นตานสลากตี้วัดอะหยังนั้น ดิบก็ตังสระปูนปู้นน่ะเจ้า โอ้ ไปฟ้อนหื้อเปิ้นกะ แม่ว่า เออ ขอไปคลายเครียดพ่องเลยเนาะ มันเครียดหรือไปสั่งอยู่บ้านน่ะ เออ ดีกะ ไปแอ่วพ่อง ไปหยังพ่องเองแม่ บางเตื้อ เจ้า มันนั่น เฮาจำเจอยู่ เจ้า กับตี้เฮานี่ มันอย่างตี้แม่ว่านะ ความเครียดมันเกิดขึ้น เจ้า ง่ายนะ เจ้า ถ้าเฮาบ่ฮู้จักผ่อนคลาย บ่ฮู้จักแอ่วแหวงซ้ำให้เนาะ เออ สาธุ ขอบคุณอีแม่นักๆ เนาะ เจ้า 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 สาธุ สาธุ ปี้น้อง เจ้า สันทราย ปี้น้องสันทราย อำเภอสันทราย โยมแม่อำพรเนาะ โยมแม่อำพรจากสันทราย ขอบคุณหลายๆ เนาะ แม่ อันนี้สายค้างอยู่ โยมแม่หม่อม โยมแม่หม่อมบ้านนาขวางนาฟาน โทรมาได้เลยเนาะ ย่าหม่อม สำหรับตางก๋านงานเนาะ ต๋อนนี้ก็คือตี้อันวัดเหล่ามณฑานี้ก็จะมีงานในช่วงของเดือน 10 วัน เดือนหน้า ศรัทธา วันตี้ 12 เดือนหน้า ก็จะมีงานกฐินของวัดเหล่ามณฑาตวย จะเป๋นวางศิลาฤกษ์ศาลาก๋านเปรียญวัดเหล่ามณฑาตวย แล้วก็เสร็จจากงานกฐินวัดเหล่ามณฑาก็เป๋นงานของวัดทุ่งเศรษฐีสันตอเนาะ อำเภอเวียงป่าเป้า จากนั้นก็ยาวละศรัทธา ผ้าป่ากฐิน กฐินของครูบาอาจ๋ารย์หลายวัดหลายวา ปุ้นอะ ของอาตมาก็มีเนาะ วัดของอาตมานี่ก็เอากฐินไปจ้วยวัดวาอารามของตั๋วเก่าตี้เมืองปานปุ้น ในวันตี้ 5 เดือนพฤศจิกา มีกฐินตี้เมืองปาน ศรัทธาญาติโยมตี้ฟังในรายก๋านนี้ โอ้ ต้านอาจ๋ารย์ได้ข่าวว่ามีกฐินยังบอกแม่อี้นะ ต๋อนนี้ก็สาบหื้อฟังก่อน สาบดังๆ เล่าหื้อฟังก่อน ก็จะไปอู้รายละเอียดกั๋นปุ้นนะ หลังวันตี้ 13 ตุลาปุ้นนะ เรื่องนี้ หลัง 13 ตุลามีเวลาอู้กั๋นหลายวันอยู่เหมือนกั๋นเนาะ เรื่องกฐินของอาตมาต๋อนนี้ก็อู้ก๋านงานของครูบาอาจ๋ารย์ตี้มันใก้ก่อน วันตี้ 12 เดือนตุลานี่มันใก้กว่าพฤศจิกา ก็อู้ของเดือนตุลาก่อน เพราะมันป๊นตี้ 12 ไปก็อู้บ่ได้อู้แล้วนี่เนาะ แล้วก็วัดทุ่งเศรษฐีสันตอนั้นวันตี้ 13 ศรัทธานาบุญตังหลายจะไปร่วมงานร่วมก๋านตวยกั๋น ร่วมบุญร่วมกุศลตวยกั๋น ไปจ้วยครูบาอาจ๋ารย์เนาะ ไปฮ่ายไปฮอม นักว่า นักบ่ว่า น้อยบ่ว่าเนาะ ศรัทธา มีเต้าใดก็ฮอมกั๋นต๋ามนั้น เป๋นกฐินสามัคคีสมทบกับเปิ้นไป ซึ่งตี้วัดเหล่ามณฑาเปิ้นก็จะเอาปัจจัยมาสร้างอัน เรียกว่าอาคารเนาะ อาคารศาลาก๋านประเรียนเนาะ 0459 จะ โยมปี้แหมแล้ว เจริญปอน ใจ้โยมแม่เนาะ นะ ฮะ เออ วันนี้เล็งผ่อแล้วเนี่ย เบอร์ใหม่ เบอร์ใหม่ สงสัยจะเป๋นโยมปี้แน่นอน เออ อัน เมื่อคืนได้ยินเณรลักษณ์บอกว่า วันใดตี้ตามรายการช่วงบ่าย จ้ะ ของพี่อันพิสมัยวิไลศักดิ์ กะ โอ้ ใช่ ท่านอาจารย์สมชาติกะ ว่าโยมปี้พิสมัยวิไลศักดิ์กะ อันกะ อันเณรลักษณ์นั่นน่ะ สามเณรลักษณ์ก็ลักฟัง แต่ว่าลูกเปิ้นว่ากำเดียวหื้อจ๋ำ แต่จ๋ำว่า บอกคืนนี่ ออกอากาศเลยนะ ใจ้ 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 เออ โยมปี้พิสมัย สุริโยดร พิสมัย เอากำเฮาไปใจ๊หล่นอีนี่นะ อ๋อ กะ ท่านสามเณรลักษณ์จังว่าก็แหละ วิไลศักดิ์นี่ล่ะ อ๋อ อ๋อ กะ ก่อนหน้าก็เหมือนกั๋นเหียนะ งามอย่างเดียวกั๋นนั่นเนาะ โอ้ ว่า เขาได้เปิ้นแฟนกะ ว่าหล่ำไปพ่องอย่างมันเต๊อะ เออ ก็พระป่าของเฮาตกลงวันตี้ 15 มกราเนาะ โยมปี้เนาะ เจ้า เออ ต๋อนนี้ เดี๋ยวก่อน อันนี้ฮู้ดังก็แม่เปียงฮู้โปรตีนตืบอะ เออ เออ เนาะ เจ้า วันตี้ 15 เดือนมกรา เฮาก็จะทอดถวาย ต๋อนนี้มีคนฮอมมาหลายแล้วเนาะ โยมปี้เนาะ ได้หลายตังค์อยู่นี่ เจ้า จะเป๋นเจ้าภาพตวยกั๋นหลายตังค์อยู่ มีโยมแม่แดงตวยเนาะ โยมแม่แดง โยมแม่แดงก็มาร่วม ก็ทำมาแล้ว อ๋อ เปิ้นทำมาแล้วเนาะ เอาฮอมไว้เป๋นก๋องก๋างไว้ก่อนเนาะปี้เนาะ ของเฮานี้เดี๋ยวตุ๊จะเดินหื้อโยมปี้ วันตี้ 1 มกราเนี่ยก็จะเดินทาง หมายถึงแดงสองแดงนะ ย่าแดง ย่าแดงศรีพันธุ์นั้นเปิ้นก็โอนมาแล้ว แต่เปิ้นบ่ได้มาแล้วนะ อ๋อ เจ้า บ่ได้มาละ ประเดี๋ยวนี้เปิ้นมอบหมายหื้อใผก็ได้เป๋นประธานเนาะ ก็เลยมอบน้องสาวเป๋นประธาน แล้วแกก็จะพิมพ์ซอง เจ้า พบอู้กั๋นเด้ออาจ๋ารย์ วันไหนบ่ฮู้นะ เจ้า เห็นว่าอู้กั๋นอยู่เนาะ อ๋อ เจ้าปี้ สายประธานอุปถัมภ์คือน้องสาวเนาะ เจ้าปี้ แกนี่คนนักเงินเด้อ โอ้ เจ้า เจ้า ดีละ ดีละ เฮาก็จะไปเปาะไอ้ปี้หั้นน่ะ ได้สักแสนหมู่เดินปี๋นี้นะ อยู่ตี้ฝีมือของอี่ปี้แล้ว เฮาเดินอย่างเดียวแล้ว โยมปี้ก็อู้ไป ท่านอาจ๋ารย์เปิ้นไปเถิงหั้นเน่อ อี้น่ะ เน่อ บอกให้แฟนกะเนาะ นั่นกะ เฮา เออ เดินจ้วยกั๋นนะ เฮาเดินรอบเจียงใหม่นั้นเนาะ เอาตี้อันขึ้นวัดฝายหินไปเถิงอะ ปอละ ไก๋จ้า เออ นั่นก่ะ เอาตี้วัดฝายหินไปเถิงนั่นน่ะ 15 วันนี่ก็ได้หลายกิโลนะ เป๋นวันละ 27 กิโลนี่นะ ยายพรอยู่เน่อ เขาขอเงิน 30 80 ก็บ่ได้ 30 ก็ยังบ่ได้นะ เดี๋ยวนะ มา เดี๋ยวเขาจะเดินไปฮับเอาของยายพรเนี่ย เดินไปเถิงหน้าบ้านเปิ้นน่ะ หน้าบ้านยายพรเปิ้น เจ้า สาธุนะโยมปี้เน่อ บุญรักษาเน่อปี้เน่อ เจ้า ขอบคุณ ขอบคุณ โอ้ ดูเวลา ผ่อเวลา 10 โมง 57 นาทีแล้ว ศรัทธาญาติโยมก็ต้องขอขอบคุณเน่อ แฟนรายก๋านตี้ติดต๋ามรายก๋านสารธรรมยามขวายยามเจ๊าวันนี้เนาะ ซึ่งก็มีหลายต้านตวยกั๋นโทรมาหื้อก๋ำลังใจ๋เน่อ โยมปี้พิสมัย แม่อำพร บุญหมื่น สันทราย แม่น้องหมาข้าวฟ่าง แม่ศรีทร บ้านป่าไผ่ ป้อบุญมี ชมพูน่านเนาะ แม่ย่าหม่อม บ้านนาฝานเน่อ ป้อบุญมี ชมพูน่าน ตะกี้นี้ฮับบ่ตันสักกำเน่อป้อเน่อ แม่จันติ๊บ ท่าวังตาล นี่แต่เจ๊าละเนาะ อ้อ ขอบคุณเน่อ ศรัทธาทุกเสียงทุกสาย ตี้ได้โทรมาหื้อก๋ำลังใจ๋เนาะ สารธรรม อย่างละนิดละหน่อย มาแบ่งปั๋น มาเป๋นธรรมบรรณาการ ปบปะกับศรัทธาญาติโยมตังหลาย 1 ชั่วโมง ทุกวันจันทร์ 10 นาฬิกาเถิง 11 นาฬิกา ตางสถานีวิทยุเพื่อการศึกษาศาสนาและวัฒนธรรมวัดฝายหิน โดยความเมตตาของท่านพระครูสมุห์ วิศวัตร วรกิจโจ ถวายความเคารพกราบขอบพระคุณครูบาอาจารย์ ตี้เมตตาแบ่งปั๋นเวลาหื้อได้มาจัดรายก๋าน ตางสถานีวิทยุแห่งนี้ ขอถวายความเคารพอย่างสูงเด้อครับ ครูบาอาจารย์